আমরা অনেক সময় অনেক রোগর চিকিৎসা করাইতে অনেক জাগাত যাই, গিয়া অনেক জাগাত ইলা রোগ লইয়া যাই গিয়া যে আমরা এই রোগর চিকিৎসা পাই না, যে এই রোগ বিশেষজ্ঞ ডাক্তার ইলা বাটর পাই না। তো আপনারারে আমি কইতাম চাইয়ার, পাথারকান্দি ন্যাশনাল মেডিকেল হল, ইখানো অইলা গিয়া চর্মরোগ বিশেষজ্ঞ ডাক্তার আছইন, শিশুরোগ বিশেষজ্ঞ ডাক্তার আছইন, নাক, কান ও গলা রোগ বিশেষজ্ঞ ডাক্তার আছইন। ন্যাশনাল মেডিকেল হল পাথারকান্দি, ইটার অ্যাড্রেস অইলো গিয়া main road Patharkandi, near petrol pump, সড়কর পূব সাইডো ফার্মেসিটা। ইখানো চর্মরোগ বিশেষজ্ঞ যে ডাক্তারে আইয়া দেখইন, তানর নাম অইলো গি ডাক্তার শাহনওয়াজ গুলজার তাপাদার। তাইন রুগী দেখইন প্রতি বুধবার দুপুর 1 ঘটিকা থাকি। আর আরেকজন আছইন শিশুরোগ বিশেষজ্ঞ ডাক্তার গৌরব দাস, তাইন রুগী দেখইন প্রতি রবিবার ও বৃহস্পতিবার দুপুর 1 ঘটিকা থাকি। আর আরেকজন ডাক্তার আছইন, তাইন নাক, কান ও গলা রোগ বিশেষজ্ঞ। তানর নাম অইলো গি ডক্টর অঙ্কিতা গুপ্তা। তাইন রুগী দেখইন প্রতি শনিবার দুপুর 1 ঘটিকা থাকি। আরেকজন ডাক্তার অইলা গি, তানর নাম অইলো গি ডক্টর বিকু দাস, medical officer, Patharkandi হসপিটাল। তাইন প্রত্যেক দিন বিকাল 4:30 থাকি সন্ধ্যা 6:30 পর্যন্ত রুগী দেখইন। তো এই যে যে রোগগুলার নাম কইলাম, চর্মরোগ, শিশুরোগ, নাক, কান ও গলার রোগ ইত্যাদি বিশেষজ্ঞ ডাক্তার অকল আছইন এই ফার্মেসিত। আপনারা যারা এই রোগর সমস্যায় ভুগিতরা, আপনারা ওখানো গিয়া ডাক্তার দেখাইতা পারবা। আর ফার্মেসির কন্ট্যাক্ট নাম্বার নিচে দেওয়া আছে, আপনারা যোগাযোগ করিয়া বিস্তারিত জানতা পারবা। ধন্যবাদ।